สำเนียงภาษา สืบสานต๋ำนานล้านนา อันทรงคุณค่ามีให้สืบสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังกิรา มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ต๋ามรอยพระบรมโพธิสมภาร พระครูสังวรศีลังกิรา ญาติโยมรู้จัก เจ้าสำนักแห่งวัดสายมูล ตำบลแม่กะ สันป่าตอง ถิ่นเหนือนาบุญ ญาติธรรมเชียงใหม่ลำพูน หมุนคลื่นชื่นชมรายการ ฝากธรรมกำเมืองให้เลื่องลือไกล นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายมูล มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ตนจุ๊องค์ วันนี้เป๋นวันจันทร์ตี้ 30 มีนาคม วันพูกนี้ก็เป๋นวันสุดท้ายของเดือนมีนาคม เดือนลำดับตี้สาม มกรา กุมภา มีนา เดือนตี้สี่ เดือนเมษายนก็จะย่างเข้ามาแหมละ ย่างเข้ามาไปอย่างรวดเร็วเนาะ วันเวลาล่วงไป ล่วงไป เฮาทำอะหยังอยู่ เฮาทำคุณงามความดีไว้ก่อ เก่าพ่อง เฮาเกิดมามีชีวิตอยู่สุขสบายเนี่ย เฮาทำหยังไปพ่อง ถ้ายังบ่ได้ทำเตื้อ รีบๆ ทำเหีย เวลาเฮายังมีเหลือน้อยละ เวลาเฮาเหลือน้อย จะไปกึ๊ดว่าเฮามีนักอยู่ จะไปกึ๊ดว่าเวลาเฮามีเป๋นเลอะ นี่ถือว่าประมาทในวัย ประมาทในชีวิต วันนี้อาตมาได้นำเอาพระธรรมเตสนา รายการมรดกธรรมกำเมืองมาปบปะในช่วงตี้สอง ในช่วงตี้หนึ่งผ่านไป ในพระธรรมเตสนาจาดกเรื่องสุวรรณศิรสา ได้ฟังไปในต๋อนตี้หก ต๋อนตี้หกเปิ้นได้กล่าวไว้คร่าวๆ จะขอทบทวนแหมน้อย หลังจากตี้ได้พญาพรหมทัตได้ลูกเขย มีแต่หัว มีแต่หัว ได้ลูกเขยมีแต่หัว จาวบ้านจาวเมืองก็บ่ใค่ปอใจ๋ มาร้องเรียนต่อพญาพรหมทัต โอ้ มันจะเป๋นเสนียดจัญไร มันจะเป๋นขึดบ้านขึดเมืองกา บ้านจาวเมืองไปร้องเรียนต่อพญาพรหมทัต พญาพรหมทัตก็ใจ๋อ่อนแหละ ใจ๋อ่อน เอาละ เมื่อมันเป๋นอย่างอี้ จาวบ้านจาวเมืองบ่ปอใจ๋ เมื่อจาวบ้านจาวเมืองบ่ปอใจ๋อย่างนี้ ต้องทำใดสิ่งนึ่งละ เพื่อจะตัดปัญหา หื้อแก่จาวบ้านจาวเมือง เพื่อหื้อเกิดความสบายใจ๋ เพื่อหื้อเกิดความสบายใจ๋ จะต้องทำลาย จะต้องประหารชีวิต ต้องทำลายศิรสาหัว ตี้เป๋นในฐานะตี้เป๋นลูกเขย มาเอาลูกต๋นหล้าคนหล้าเนี่ยมาเป๋นคู่ครองเนี่ย จะต้องทำลายโดยวิธีใดวิธีนึ่ง ความนี้ฮ้อนไปเถิงพญาอินตาตี้อยู่เบื้องบน ฮ้อนไปเถิงพญาอินตาตี้อยู่เบื้องบน มีความตกอกตกใจ๋ ฮ้อนใจ๋ว่าหน่อโพธิสัตว์เจ้าจะถูกทำลาย จะถูกทำลาย พญาอินตาตี้อยู่เบื้องบนเลยตัดปัญหา ตัดหน้า คือตัดหน้าไอ้นะ หื้อได้หลงลืมในเรื่องเหล่านั้นไปก่อน ทำนองนั้นนะ ก็เลยพญาอินตาเบื้องบนส่องทิพเนตรลงมาหันเหตุการณ์ทุกอย่าง ตี้พญาพรหมทัตจะคิดทำลายหน่อโพธิสัตว์เจ้า ได้ส่งสักกะเตวราชเสด็จลงมาจากสวรรค์ มาตัดหน้า ก่อนตี้พญาพรหมทัตจะตัดสินใจ๋ลงโต้ษศิรสา ท้าวสักกะเตวราชปรากฏบนอากาศ ตรัสสั่งพญาพรหมทัตว่า บัดนี้เฮาจักถามปัญหาเจ้า เฮาจักถามปัญหาเจ้าสี่ข้อ ถ้าแก้ปัญหาบ่ได้นี่นะ ศีรษะของท่านจะต้องตกดิน ปัญหามีดังนี้ สิ่งที่แก่ สิ่งอัน ข้อที่หนึ่งบอกว่า สิ่งที่บ่แก่บ่ต๋าย บ่สูญหาย เป๋นหนุ่มจุ่มเย็นอยู่ตลอดเวลาคืออะหยัง ข้อสอง ต้านเป๋นพญา มีธรรมอันใดเป๋นเอก ต้านพญาเป๋นพญาเจ้าเมือง มีธรรมอันใดเป๋นสิริมงคลแก่บ้านแก่เมือง แก่ประชาชน หื้อได้อวดอ้างว่าเป๋นผู้สร้างธรรมราชา ข้อสาม มีหน้าที่บัญชาเป๋นพญาดำรงยศ กำว่ารศคือสิ่งอันใด ข้อสี่ ปัญหาของพญาอินตา สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกหน้า ขอต้านจงได้ตอบมาภายใน 7 วันนี้เน่อ ถ้าแก้บ่ได้ หัวของต้านจะต้องหลุดออกจากบ่าอย่างแน่นอน หลังจากนั้น ท้าวสักกะเตวราชก็ได้ขึ้นสู่เบื้องบน ละหื้อพญาพรหมทัตตุ๊กอกตุ๊กใจ๋ ฮ้องหมู่ไพร่มา ฮ้องเสนาอามาตย์ประชาราษฎร์ ผู้มีความเฉลียวฉลาด คนใดก็ตอบบ่ได้สักคน จนปัญญานักแก่ ผ่านไปจะเถิงวันตี้เจ็ดแล้วนี่ จะเถิงวันตี้เจ็ดแล้ว วันนี้วันบรรทัดตี้หกแล้ว จะครบ 7 วันแล้ว พญาจะต้องถูกลงโทษ เมืองปาราณสีจะต้องวินาศแน่ พญาจะต้องถูกตัดหัวแน่นอน พญาพรหมทัตคิดอย่างนั้น เอาละ เรื่องนี้จะเป๋นอย่างใดนั้น เอามาฟังตอนตี้เจ็ด เอามาฟังพระธรรมเตสนาเรื่องศิรสากุมารตอนตี้เจ็ดเป๋นลำดับต่อไป นะโมต ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถา อิมัง ธัมมเตสนัง ปะนาทิวาเส สัตตามิ สุวัณณศิลสา บัดนี้ก็มาจุจอดรอดเถิงผูกถ้วนเจ็ดปาง เมื่อองค์สมเด็จพรหมทัตเจ้า ได้รับความเศร้าโศกโทมนัสโดยตุ๊กใจ๋เรื่องปัญหาของสักกะเทวราช ได้พลั้งพลาดหวาดเกรงกั๋ว ตั๋วเปิงตั๋วก็บ่ได้ จึงบอกนางนาไทยปิมปา ว่าวันพูกนี้นาเป๋นแม่นมันความต๋ายของปี้นั้นจักมาเถิง จักเดือดร้อนเถิงเมียแปงลูกเต้า พรุ่งนี้เจ๊าขออำลา ส่วนสรีปิมปาน้อยนาฏ เมื่อได้ฟังพระบาทตรงธรรม มีหัวใจ๋ตัดเดือดไหม้ นางร้องห่มร้องไห้วิงวอน พระภูธรปิ่นเกล้าปกห่มเกล้ามิ่งจายา ปินร่มโพธาแผ่กว้าง เกยเสพสร้างปารมีบำเพ็งตาน บ่มีเหตุก๋ารณ์เกิดไกล บ่เกยโศกไหม้จื้นจมบาน เพราะสมปานต้านเจ้าปกห่มเกล้าเหล่าประชา อยู่สุขาเตี้ยงเต้า ตังหนุ่มตังเฒ่าจื้นจมบุญ ขอกราบทูลพระบาท ขอฝ่าพระบาทกรุณา ว่าสุวรรณศิลสาหน่อเนา สามีเจ้าสุวรรณกันธา มีบุญญาวิเศษ มีฤทธิ์เดชทศพล มีบุญกุศลมากกว้าง ต้านสร้างสัจจะปารมี สะพานเงินสะพานคำ ต้านก็ยังสร้างได้ พระบุญต้านไท้บำเพ็งมา พระราชาจึงเจ้าขอเปิ้งบุญหน่อเนาศิลสา จ้วยแก้ปัญหาบนอากาศ ต๋ามองค์อินทราชบัญชา ส่งคงสมปรารถนาต้านเจ้า พระองค์อย่าได้โศกเศร้าไปนา ส่วนพระยาพรหมทัตราชราชา เมื่อได้ฟังอัครราชา สลีปิมปาบอกกล่าว สติเต้าก็ตื่นขึ้นมา เต้าจึงมีบัญชาใส่เกล้าบอกหนุ่มเนานาฏสนม ไปถวายบังคมน้อมเกล้า กับเจ้าหน่อเนาศิลสา ว่าพระปิต๋าหน่อเจ้า ป้อเจ้าบังเอิญหน่อเจ้าเข้าสู่ในวัง องค์พระพุทธังฮู้แล้ว จึงบอกน้องแก้วสุวรรณกันธา ว่าพระปิต๋าป้อเจ้าทรงโปรดเกล้ากรุณา หื้อตั๋วข้านี้มาเฝ้า น้องเนาเร่งดาตำ เอาปี้ใส่ถาดคำไปเฝ้าองค์พระเจ้า เจ้าตี้ไว้ในวัง ต้องก๋านสิ่งใดแล้วแต่จะโปรดเกล้า ต๋ามแต่ป้อเจ้าจักสั่งบัญชา สุวรรณกันธาน้องนาฏ เอาถาดใส่หัวศิลสา ภัทราดาแห่งเจ้าเข้าสู่ต้องพระรงครรภ์ พระองค์ทำต๋นปอ จึงเจียรจ๋าต่อปุตต๋าว่า สุวรรณศิลสา สุวรรณกันธา ลูกเต้า บัดนี้ป้อเจ้าบ่สบายใจ๋ หัวอกภายในเดือดร้อนนักยิ่งค่อน เหลือคะนาด้วยเต้าสักกะเทวราช ได้ประกาศบัญชาตั้งปัญหา เตวราช ป้อนี้นักบัณฑิต ป้อนี้นักปราชญ์ ป้อหื้อนักปราชญ์บัณฑิตปุโรหิตแก่เฒ่า หมู่ข้าเฝ้าเหล่าเสนา จ้วยกั๋นมาแก้ปัญหาองค์ต้าน อย่าได้ผ่าน 7 วัน ป้อมาคิดอ่านหันดันได้ใจ๋ยิ่ง ก็บ่มีไผสิ่งใดได้ ถามคนใดก็คิดบ่ได้บ่ออก พระอินทร์ต้านไท้จักลงทัณฑ์ ป้อก็เล็งหันแต่ลูกเต้า ขอมาจ้วยจีวิตป้อเจ้ารอดป๊นจากภัทรยา พระอินตาธิราชต้านประกาศเป๋นปัญหา คนใดมีปัญญาเฉลียวฉลาด มีความสามารถตรงกุล เป๋นผู้มีบุญวิเศษ มีฤทธิ์มีเดชศักดา จุ่งเหาะขึ้นบนอากาศ แก้ปัญหาราชโกสีย์ แข่งฤทธีบนอากาศ อย่าได้พลั้งพลาดดั่งปัญชา กั๋นว่าศิลสาเจ้าสามารถเหาะขึ้นบนอากาศไปแก้ปัญหา กู้เอาปารานี้ได้ จีวิตป้อไท้จักอยู่ยาวนานจะแลนาลูกเอ๋ย สุวรรณาศิลสากุมาโรปิ ส่วนว่ากุมารองค์หน่อเนา ทูลถามป้อเจ้าปิตาว่า ปัญหาสักการาชมีบทบาทว่าฉันใด ใจ๋ความในถี่ถ้วนเลิกแลบล้วน สั่งดั่งลือจา ส่วนพระยาพรหมทัตราชราชา ก็บอกน้องนาฏศิลสา ขอจ้วยวิสัชนาเต๊อะป้อ จุ่งเล็งหันต่อปิตา ต๋ามปัญหาข้อเก๊า ว่าสิ่งนึ่งบ่ฮู้เฒ่า บ่ฮู้ต๋าย บ่ฮู้ฉิบหาย บ่ฮู้แก่ จักได้อันใดแน่แก่สิ่งใดนั้นจา ขอสองเป๋น ข้อสองเป๋นต๊าวไท้ขัตติยราช ทรงอำนาจเป๋นพระยา มีศักดาเอกอ้างเป๋นพระเจ้าจ๊างผาบปรา มีเตจายศยิ่ง มีธรรมอันใดเป๋นมิ่งมงคล ฝูงไพร่พลอวดอ้างว่าเป๋นผู้สร้างธรรมราชา ข้อสามเป๋นปัญหาเลวรถ กำว่ารถคือสิ่งอันใดจา ข้อนี้ข้อสี่สิ่งอันใดจักรุ่งเรืองไร ในโลกนี้และโลกไปหน้า ปัญหาเจ้าฟ้าต้านบัญชา กั๋นว่าเจ้าปิวิจัชนาแก้ได้ ป้อไท้สาธุยินดีแลนา อาทัสสะปัญหังวิสัชชะโต โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า ได้กราบป้อเจ้าราชาว่า พระปิตาป้อเจ้า ข้าลูกเต้าขอตอบบุญคุณตี้ได้การุณต่อลูก ใจ๋พันผูกสิเนหา ลูกขออาสาฮับได้พระน้อย อย่าได้โศกเศร้าไปเลยแลนา ลูกจักเหาะขึ้นไปแก้ปัญหาบนอากาศ เล่นตี้ขี่กับสักการาชเตวราชา ขอป้อเต้าเป่าปัจจา หื้อแก่ไพร่ฟ้า หื้อมาพร้อมหน้าตั๋วปรา องค์ราชาเก๊าจึงตรัสบอกเจ้าศิลสา ถ้าลูกอาสาแก้ได้ ป้อจักยกลูกไท้หื้อแก่ครองเมือง มีเตจาเรืองภาพดาว เสนาเต้ากราบยอกุณหน่อพุทธังกุณบรมนาถ จึงประกาศ ป๋นสัญญาบัณฑิตานักปราชญ์ปัจจานาราตั๋วปารา เฮาจื้อสุวรรณาศิลาสา จักขอตอบปัญหา เป๋นก๋านตอบบุญคุณป้อเจ้าปิตา จักเหาะขึ้นแก้ปัญหาบนอากาศ กับตาเจ้าต๊าวสักกราชเตวา จุ่งดาฟังจุคนคนเด็ดเตอ ตัสมิง คเณ ในขณะนั้น องค์เจืองจั้นสักกราชเตวา ปาหมู่เตพโยธาหยุดอยู่บนอากาศ เขาโห่ร้องว่า สักกราชลงมา ศิลาสาบอกสุวรรณกันธาน้องนาว จุ่งยกหัวปี้เข้าไปในหอเวชยาผาสาทบรมนาถ ออกจากศิลาสา แล้วก็เหาะขึ้นเวหาบนอากาศ จอมราชอินตาจักถามปัญหาแก่เจ้า เจิญเจ้าฟ้าบอกปันมา เมื่อต๋นสักกะเตวราชจักประกาศปัญหา จึ่งกล่าวเป๋นคาถาว่า โก อัจจยมโน อรุณโณ นิจจัง โก เตนันเทวาติ มัตตัง โก เตมา โก เตติ ดังนี้ อัฏฐะ จี้แป๋ไขมาข้อนึ่ง สิ่งนั้นบ่เกยต๋าย บ่ฮู้ฉิบหายต๋ายจาก มีความอยากเป๋นนิรันดร์ บ่มีวันเบื่อหน่าย บ่ฮู้ป้ายก๊านจากสันดานก๋านสงสารลุ่มไต ยังเป๋นหนุ่มนิรันดร์ ของบรมกษัตริย์ราช มีอำนาจวาสนาปกครองประชาไพร่ฟ้า ข้าน้อมหน้าชื่นชมบุญ มีพระคุณอันวิเศษ ตรงเดชอานุภาพ จื้อว่าราจากานะนา มีธรรมสิ่งใด ข้อสาม กำว่าปัจจัยสิ่งประกอบหมุนเวียนรอบต๋ามวิถี รูปเสียดสีเสียดคด กำว่ารสได้แก่สิ่งอันใดจา ข้อสี่ สิ่งอันใดรุ่งเรือง งามจดช่วงหมดใส งามวิไลโลกลา ส่องแสงเจ้าฟ้าสว่างไสว ทั่วทั้งในโลกนี้และโลกไปหน้า เจิญเจ้าฟ้าวิสัชนาจาแลนา สุวรรณาศิลาสา กุมาโร ปะทะมัง ปัญญัง วิสัชชะเตโต สุวรรณาศิลาสา แก้ปัญหาข้อเก๊าของต้านเจ้าอินตา จึงกล่าวเป๋นคาถาว่า ตัณหา อัจจนา ธัมมะปัตโต ตัง มูลโก นันทิลาโก อนะวัยโย จะ โลกะทิ อมัชฌาปิ ยะมะมะระณัง ดังนี้ อัฏฐะ จี้แป๋ไขจา ว่าตัณหานันทิราคะ อันมีตัณหาเป๋นมูลเก๊า บ่ฮู้เฒ่าแก่ชรา กิเลสตัณหาฮู้เสื่อมโลภ แท่งเตื่อมดวงฤทัย เพราะมีใจ๋ถนี บ่มีวันตี้จักต๋าย บ่กึ๊ดทำลายความถนี บ่ฮู้ตี้ของธรรม ใจ๋มืดดำหันแต่ใด เป๋นคนบาปใบ้ บ่ฮู้จักต๋ายจะแลนา สักโก ตัสสะ วัจจนัง ปุริสะสุติตวา ต๊าวสักกะเตวราชเมื่อได้ฟังแก้ปัญหาศิลาสาหนอนเอา เตวราชาเจ้าสาธุการ ปีติบานจมจื้น มหาชนต้องตื่นโห่ร้องเอาใจ๋ จอมองค์ไทยศิลาสาน้อยหน่อ จักแก้ปัญหาต่อบทตี้สอง ต๋ามตำนองเต๊าตรัสเจ้า จึงกล่าวเป๋นคาถาว่า โย จะ โลเก สัมมัตตา ราชาติ วิหาติ เตนะ จตุสังคหาวัตถุ หิตัสสะ ราชธัมมิ จติ ดังนี้ อัฏฐะจี้แป๋ไขมา ธรรมราชากษัตราตูนยิ่งยวด ได้ทำประโยชน์แก่ประชา โดยถือเอาสังคหาวัตถุสี่ และธรรม 10 และธรรมราช 10 ประก๋าน ราชบริวารจมจื้นปีติตื่นหันษา เจ้าปาราตรงยศยิ่ง คิดสิ่งมงคลหาลาภผล เพื่อแผ่บำรุงแต่กสิกรรม ก๋านเลี้ยงคนต๋ามคุณวุฒิ ต๋ามพระพุทธฎีกา เลี้ยงเสนาอามาตย์ตังปัจจานราชบัณฑิต ต๋ำแหน่งยศถาอำนาจ เลี้ยงคนฉลาดปัญญาไว เป๋นผู้มีใจ๋อ่วงอ้อม ฮักตั๋วพร้อมบ่ลำเอียง ถนัดโดยสำเนียงเสียงอันเพราะ ปากม่วนเพราะเสมอใจ๋ มีน้ำพระโอบอ้อม ฮักตั๋วพร้อมจุคนคน เมื่อเขาอับจ๋นกั๋นอยาก บริจาคเงินทอง อันเป๋นของใจ๊ของจ่าย หื้อโดยง่ายเมื่อทำโทน คิดเพิ่มพูนปัจจานราช ได้มุ่งมาดหวังก๋ำไร ยืมเต้าใดใจ๊เต้าอั้น ดอกเบี้ยนั้นแต่เบาบาง ในเล่มในฉางก๋องโกศ ทำประโยชน์แก่ประชา รักษาความสัตย์ซื่อ ลงนามจื้อไว้เป๋นคาถา บัณฑิตนักปราชญ์ หื้อนามพระบาทว่าราชา อันนึ่งกษัตราธิราช ปกครองปัจจานราช บริวารตังพลหาญแก่นกล้า ไพร่ฟ้าอยู่สุขี มีใจ๋ยินดีสอบสู่ ได้รอบรู้บริจาคตาน รักษาศีลกิ๋นตาน ถือสัจจังเตี้ยงมั่น กำนั้นอ่อนโยนงาม ได้กำสัจจะกำ ได้กำจัดความชั่วอันเกิดขึ้นแต่สันดาน มีใจ๋บานบ่เศร้าบ่ผิดแบบเบา เป๋นนี้ ยามโกธามีเดือดไหม้ ระวังไว้บ่รุนแรง บ่ได้แหนงแตกบาง คิดด้วยตางศาสนา ตางวัดตางวาก็เอาใจ๋ใส่ ก๋านน้อยก๋านใหญ่จ้วยปฏิสังขรณ์ ออกทุนรอนใจ๊จ่าย สละง่ายด้วยก๋านทำบุญ เป๋นของบ่สูญเสียเปล่า องค์ต้านเจ้าจื้อราชา กษัตราธิราชเจ้า มีข้าวเหล่าเสนา มีคนมาน้อมเฝ้า เจื้อจ้าเจ้านั่งปารา มีศักดายิ่ง เป๋นจอมมิ่งครองเมือง มียศเป๋นต้าวผาบปารา มียศอานุภาพเตจะผาบ ไว้เมื่อนบให้ไหสวรรค์ สมบัตินั้นขึ้นเกล้า ต้านเจ้าหากยินดี ราชธรรมมี 10 สาร 10 นั้น กษัตริย์นั้นจื้อว่าราชา จบปัญหาสักราชอภิวาท สาธุก๋าน บ่มีปริวารแซ่ซ้อง เขาโห่ร้องแลนา โพธิสัตว์ ตติยัง ปัณหัง วิจยัง จินโต โพธิเจ้าเมื่อจักแก้ปัญหาข้อตี้สาม ขององค์รามสักการาช จึงสวดคาถาว่า อนิกจาสัสสมิง วุจจติ สาโมโห ปัญจโล นี้กำว่าเรือนหรือรถย่อมประกอบไปโดยล้อและกง เอาดุมเก๋ อันนั่งมีพร้อมพรั่งมือตี๋น แล่นบนดินเร็วยิ่ง อวิญญารวมเป๋นก๋ายาเรียกว่ารถ เดินเร็วสบายเป๋นรูปก๋ายสมบัติ จื้อว่ารถจักรรถกลไก ถ้าถอนออกไปแต่ละอย่างแต่ละอย่างบ่มีรูปร่างรวมกั๋นเป๋นชิ้นเป๋นอันเป๋นส่วน บ่ครบถ้วนต๋ามองค์ก๋าน บ่ได้ขนานนามว่ารถ เปรียบเตียมได้ร่างก๋ายของคน เนื้อตั๋วต๋นพร้อมส่วนครบถูกถ้วน 32 ประก๋าน ดุจดังของเครื่องใจ๊ประกอบได้ดังก๋ายคน มีตั๋วต๋นพร้อมลักษณะต๋ามธรรมะว่าก๋ายคนแลนา ต๊าวสักการาชเตวราชาเมื่อได้ฟังน้อมมนาถแก้ปัญหาถูกต้องต๋ามปุจฉา ต๊าวก็มีโสมนัสสาจมจื้นสู้ว่านักปราชญ์ผู้ฮู้มีบุญฮู้จักมูลต้นเหตุ ฮู้จักสังเกตข้อปัญหาวิสัชนาถูกต้องปัจจาแซ่ซ้องกราบบังคมแลนา สุวรรณศิลาสาเมื่อจักแก้ปัญหาข้อตี้สี่ เจ้าฮู้แจ้งตี้แห่งปัญหา จึงกล่าวเป๋นคาถาว่า เย อัฏฐกุเล ขันติปานัง ปัญเญ เตสัง ปุรัสมินติ วุจจติ ดังนี้ อัฏฐะจี้แปลไขว่า สาธุชนตังหลายเมื่อได้รักษาศีลเมตตาภาวนา เอากุณแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง สละยังเวรตังห้า คือว่ารุ่งเรืองไรในโลกนี้และโลกปานา มีเมืองฟ้าและเนรปานจาและนา โพธิสัตว์โต ส่วนว่าหน่อโพธิสัตว์เจ้า วิสัชนาปัญหาของเตวราชอยู่บนอากาศเวหา ฝูงเตวดาโปรดปรายดอกไม้ปู๋จาพระหน่อไท้สาธุการ โดยบุญสมภารแห่งพระภูวนาถเสนาอามาตย์บังคมยกมือประนมน้อมไหว้ธูปเตียนไม้กราบปู๋จา ต๊าวสักกะเตวราชจึงประกาศบอกผู้มี จุ่งมาเล่นตี๋ จุ่งมาเล่นตี๋ขี่ต่อหน้าฝูงไพร่ฟ้าพลเมืองมียศเรืองตั๋วดาว พระต๊าวก็เสด็จสู่เวไชยก็มีหั้นแลนา ตะตา ในกาละนั้น สักกะเตวราชก็เสด็จยายาตราไปสู่เวไชยาปราสาทพร้อมโดยราชเตปา สู่ตุสิตาฟากฟ้าพระหน่อลาเสด็จลงนั่งใก้องค์ปิตุราชพร้อมโดยมุขมาตย์มนตรี เสนาบดีเฒ่าแก่ต่างส่องแซ่สาธุการ พระผู้บานปิ่นเกล้าก็สวมกอดเจ้าศิรสา จูบซ้ายจูบขวาหน่อเนา ปันร่างเจ้าสะอาดเรืองรอง เป๋นสีทองเรืองเรือ เจ้าลุกลาเจ้าลูกเจื้อจาดต๋นบน เสนาขุนหนุ่มเฒ่าเฝ้ากล่าวอวยปอน พระภูธรพรหมทัตเจ้า ก๋ำเอาน้ำเต้าวาริน พระ มินทร์ทรงหลั่ง ยกขึ้นเจ้านั่งแต้นมนเมือง แต้นคำเหลืองบัลลังก์อาจ กับธิราชราชาสุวรรณกันธา เป๋นใหญ่แก่เสนา ตังหมู่เจ้าสนมในก็มีหั้นแลนา ปุณณติวเส ในวันรุ่นรุ่งเจ๊า พรหมเจ้ากษัตรา จึงปงอาชญาใส่เกล้า อามาตย์หมู่เสนา ทำก๋านราชาภิเษกสององค์เอกกษัตรา จงมีสารต๋าบอกไว้ หัวเมืองน้อย อันยิ่งใหญ่ตั้งกษัตริย์ใหม่องค์คาม เปื้อสืบแต้นเมืองเสนาเรืองน้อยใหญ่ ใส่เต็มต๋า สร้างพับพาหลังกว้าง สร้างก่อสร้างฤทธา ดาตกแต่งต่างบนแบ่งกั๋นทำ เบิกเงินพระคลังมาจก โดยง่ายตันใจ๋ เสนาในเสนานอก ตุ๊กตลอกนิคมคาม พับพาหลังงามอาราม ปิดทองงามเรืองราย ประดับประดาตรงใจ๋ แกว่งน้อยธงใหญ่น้อยสะบัดใน ติดโคมไฟหย่อนห้อย ดวงใหญ่ดวงน้อยเรียงราย ปลูกต้นกล้วยต้นอ้อยยาย ขัดราชวัตรมีสว่าง คนเดินดูเพลิดเพลินงามสะอาด เหมือนดั่งยาระยาดวิมานอินทร์ พระภูมินทร์พรหมทัตราชเจ้าจึงประกาศหื้อเสนาอามาตย์ก๋านเล่นลาน เสนาอามาตย์กู้อย่าง หื้อคนจ้างมาหา 12 ภาษาไหลหลั่งมาพร้อมพรังตี้วังใน ใผจั้งใดเล่นนั้นบ่กึ๊ดกั้น ป่อยต๋ามใจ๋ ตังเวียงใจ๋และบ้านนอก หื้อบอกกั๋นมา เต๋มปัจจานราษฎร์ อดเอาตังไพร่เจ้า ปัจจานราษฎร์ มีตังนครลงหุ่น ปากั๋นมาอุ่นงานเวียง เครื่องสายเสียงติ่งต้อง พิณก้องก๋องวงก๋องตี๋ตึงนง แห่ฮอมวงแวดล้อมโดยแห่ ม่วนนักแก่เสียงพิณจั้งฟ้อน หยาดยายยิง พ่องก็ฟ้อนเอียงอิงเป๋นกู้ พ่องก็ฟ้อนเป๋นหมู่ยิงราม แต่งตั๋วงามเครื่องยอง ตังสายก้องสายคอสายพระสอ ตุ้งติ่งงามเพิดพริ้งเหมือนดั่งเตวา ตัดมาราดอกอ้อยปวงดอกย้อย สะอาดงามงอนฟ้อนถวายพระปอนเจิงเจ้า น้อมกับเก่าเป๋นเพลงเสียงวังเวงอ่อนซ้อย สาวใหญ่สาวน้อยฟ้อนรำลาว ฝูงร่างสาวตื่นเต้นลำฟ้อนเล่นมโนรา ยอหัตถาไก่เก่าฟ้อนเล็บเข้าเป๋นวง ก๋องตึงนงตบชาสุนสะดูสง่าเอาเงางาม เยาะหย่องต๋ามเต้านุ่งเครื่องยองงามวิไล เสียงก๋องใจ๋สนั่นก้องก้องกู้ฮ้องแต่นำไป เสียงก้องใจ๋ดังมุยตัดลุ่มตุ้ยเมืองนั้น สะบัดใจ๋ดังตุ้มแง่ จิ่งดำแน่แล่นไปฟ้อนเครือ พระผาบเติบอาพระผาบเครือตบตาบฟ้อนหอกดาบเป๋นเจิงลาย ฟ้อนนอนหงายเล่นดาบ 12 ขุนผาบเมืองมอน พลละลายตังหลายฟ้อนม่วงมาด ฟ้อนฟ้อนกั๋นเป๋นฝูงเป๋นหมู่มาฟ้อนกั๋นดาบกั๋นทา ฝูงคนมากับกัง พ่องก็นั่ง พ่องก็ยืน พ่องก็อ่านนับพื้น พ่องก็จ้อยก็ซอวนใหญ่ สาวน้อยสาวใหญ่เป๋นหมู่ ใจ๋ซอบสู้แอ่วดูงาน พระผู้บานต้านต๊าวทรัตสั่งต๊าวตั๋วเวียงใจ๋ คนใดใจ๋หยาบ อวดเก่งกล้าตี้ในงาน เป๋นอันธพาลก่อเหตุผิดสังเกตพระศาสดา จุ่งลงอาชญาโต้ษใหญ่ โซ่เหล็กใส่ก๋องจ้อง ต้องกระทำหื้อเข็ดหลาบ เพราะใจ๋หยาบต่ออาชญา เป๋นสุราน้ำเหล้าอาหารน้ำข้าว ต้านอวยตานขอข้าวของข้าวหวานตุ๊กสิ่ง ของล้ำยิ่งนำมา รสนั่งและมวลเสียงลือล้วนตั๋วปารา วันพูกจักราชาภิเษก จับอาลูกอาสองเจ้าหนอนเอาขึ้นนั่งแตนเมือง ก็มีดวยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุวรรณสุศิลาสา ต๋อนตี้ 7 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดกเรื่องสุวรรณศิลาสา ต๋อนตี้ 7 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป พ่อออกศรัทธาญาติตังหลาย ตี้จบลงไปอย่างยืดยาว เพราะจะสรุปใจ๋ความโดยย่อๆ เปื้อหื้อเกิดความเข้าใจ๋ในเนื้อหาสาระของพระธรรมเตสนา เปื้อจะได้น้อมนำไปเป๋นข้อเตือนสติในอรรถรส ในเนื้อหาสาระของพระธรรมเตสนา หลังจากตี้ต๊าวสักกะเตวราชได้หื้อปัญหาสี่ข้อไว้กับพญาพรหมทัต บัดนี้มาเถิงจะได้เวลาตอบปัญหาแล้วเนี่ย พญาหมดอาลัยต๋ายอยาก ฮ้องลูกฮ้องเมียมาอำลาโล มาสั่งมาเสีย ก่อนตี้จะต๋ายจากไป ฝ่ายนางปิมปา ร้องห่มร้องไห้ ผู้เป๋นเมีย ผู้เป๋นมเหสี ร้องห่มร้องไห้เสียอกเสียใจ๋ตี้ผัวจะจากไป เพราะตอบปัญหาบ่ได้เนี่ย นึกอย่างใดก็ได้ มันดึงบ่ออกอะ มันก็ต้องมีสิ่งเดียวเท่านั้นคือถูกตัดคอ เกยอยู่ร่วมกั๋นมา ปิมปากึ๊ดใจ๋ได้ กึ๊ดเถิงลูกเขยแหละ มเหสีคือนางปิมปา เถิงลูกเขยศิลาสา โอ้ เจ้าคงมีบุญก่ะ ขนาดสร้างถนนหนตางเป๋นขัวเงินขัวคำ ตั้งแต่บ้านเปิ้นยังสร้างมาได้ เฮาลองไปอู้กับเจ้าศิลาสา ก็ไปบอกแก่พญาพรหมทัตว่า พญาพรหมทัตเหย เฮาลองไปเรียนไปบอกแก่ลูกเขยดีกา ไปบอกแก่สุวรรณกันธาอันเป๋นลูก ไปขอเจ้าศิลาสามาแก้ปัญหานี้จะได้ก่อ เจ้าสุวรรณกันธาก็เอาถาดมาใส่หัวของศิลาสา มาวางไว้ต่อหน้าพญาพรหมทัตผู้เป๋นป้อ ก็ได้บอกแก่เจ้าศิลาสาว่า บัดนี้เน่อ ต๊าวสักกะเตวราชราชามาตั้งปัญหาสี่ข้อ ถ้าป้อตอบได้ หรือตั๋วแทนตอบได้ บ้านเมืองก็จะอยู่อย่างร่มเย็นเป๋นสุข ถ้าตอบบ่ได้เนี่ย เปิ้นจะตัดคอป้อ พร้อมกับบ้านเมืองก็จะเกิดความวุ่นวาย ปัญหาสี่ข้อมีอะหยัง เจ้าศิลาสาถาม ปัญหาสี่ข้อตี้เปิ้นตั้งไว้นั้นก็คือ นึ่ง สิ่งตี้บ่ฮู้เฒ่า บ่ฮู้ต๋าย บ่ฮู้ฉิบหาย บ่ฮู้จัก เนี่ย บ่ฮู้จักใดๆ แน่ สิ่งใด บ่ฮู้จักต๋าย บ่ฮู้จักฉิบหาย บ่ฮู้ได้แก่อันใดแน่ สอง เปิ้นเป่าถามว่า เป๋นต๊าวไท้ขัตติยราชา ปกครองเมือง ทรงอำนาจเป๋นพญา มีศักดาเอกอ้าง เป๋นเจ้าจ๊างผ้าปารา มีเตจายศยิ่ง มีธรรมอันใดเป๋นมงคล มีธรรมอันใดเป๋นมิ่งมงคล สา ฝูงไพร่พลอวดอ้างว่าเป๋นผู้สร้างธรรมราชา ข้อสาม กำว่ารถเป๋นสิ่งอันใดจา ข้อสี่ สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกหน้า นะ ปัญหาสี่ข้อเนี่ย ป้อแก้บ่ได้เน่อ ขอเจ้าศรีราษาจงฟังตึงสี่ข้อเนี่ย แล้วก็จะตอบได้หรือไม่ จะมีปัญญาตอบได้หรือไม่ ก็ขอบอกแก่ข้าพญาพรหมทัตว่า ข้าขอลูกเต้าตอบแตนคุณป้อคุณแม่ตี้ได้กรุณา ลูกศรีราษาก็ตอบว่า บ่เป๋นหยัง ตี้ได้ฟังมานี้มันแก้ได้ เน่ ปุโธ่ พญาพรหมทัตดีอกดีใจ๋ โอ้ ขอตอบแตนบุญคุณของป้อของแม่เน่อ ขอสบายอกสบายใจ๋ได้เน่อป้อเน่อ พญาพรหมทัตได้ยินเจ้าศรีราษาอู้ออกมาอย่างนั้น โอ้ ดีอกดีใจ๋ เหมือนต๋ายแล้วเกิดอะ โอ้ เหมือนต๋ายแล้วเกิด ดีอกดีใจ๋สุดตี้สุดเลย พญาดีใจ๋ตี้รอดต๋าย ประกาศขึ้น ถ้าลูกจาย ถ้าลูกจ้วยได้ครั้งนี้นะ ป้อจักยกบ้านยกเมืองหื้อแก่เจ้าศรีราษาและนางสุวรรณกันธาได้ปกครองบ้านสืบต่อไป เมื่อเถิงวันตี้ 7 ครบพอดี ครบก๋ำหนดตี้ต๊าวสักกะเทวราชได้สัญญาไว้ ก็ได้ลงมาต๋ามสัญญา ส่วนเจ้าศรีราษาก็ได้พร้อมละ เหาะขึ้นไปในบนอากาศต๋ามตี้สัญญากั๋นไว้ ไปปบกั๋นในบนอากาศ เจ้าศรีราษาก็ได้ตอบปัญหาข้อตี้นึ่งว่า สิ่งนึ่งนั้นบ่แก่บ่ต๋าย บ่ฮู้จักฉิบหายต๋ายจาก มีความอยากเป๋นนิรันดร์ บ่มีวันเบื่อหน่าย บ่ฮู้ป้ายจากสันดาน ก๋านทรงสารลุ่มใต้ยังเป๋นหนุ่มนิรันดร์ ศรีราษาก็ตรัสตอบว่าอย่างนี้ อันมีตัณหาเป๋นเก๊า มีตัณหา บ่ฮู้แก่ บ่ฮู้เฒ่าชรา กิเลสตัณหาบ่ฮู้เสื่อม โลภะเตื่อมดวงฤทัย เพราะมีความตระหนี่ขี้จิ๊ บ่มีวันต๋าย นี่ อันนี้เป๋นปัญหาข้อตี้นึ่ง โอ้ เป๋นปัญหาลึกแลบ เป๋นปัญหาธรรมะ สิ่งมีตัณหาเป๋นข้อเก๊า ความตัณหา ความทะเยอทะยาน อยากได้นั่นอยากได้นี่ มันบ่มีสิ้นสุด บ่ฮู้แก่เฒ่าชรา กิเลสตัณหาบ่ฮู้เสื่อม โลภะเตื่อมดวงฤทัย เพราะมีใจ๋ตระหนี่ขี้จิ๊ บ่มีวันต๋าย นี่เป๋นปัญหาข้อตี้นึ่ง ปัญหาข้อตี้สองตี้เจ้าศรีราษาได้ตรัสตอบแก่พญาอินทร์ เปิ้นถามว่าเป๋นกษัตริย์ มีอำนาจวาสนาปกครองประชานาราษฎร์ จักมีธรรมอันใดจา เจ้าศรีราษาก็ตรัสตอบว่า ต้องมีคุณธรรม คือสังคหวัตถุสี่ สังคหวัตถุสี่ และตสราชธรรม 10 ประก๋าน สังคหวัตถุสี่ก็คือมีก๋านหื้อตาน แบ่งปันหื้อคนอื่น สงเคราะห์แก่คนตี้ตุ๊กข์ตี้ยาก ข้อสอง ปิยวาจา อู้จ๋าอ่อนหวาน เนี่ย อู้จ๋าอันใดเป๋นสิริมงคล บ่กระทบต๋น บ่กระทบคนอื่น ข้อสาม อัตถจริยา ก๋านทำประโยชน์หื้อกับคนอื่น ต๋ามก๋ำลังของตน บ่ว่าก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังวาจา นี่เป๋นก๋านจ้วยสงเคราะห์ ข้อสี่ สมานัตตตา ความเป๋นผู้สม่ำเสมอต๋น เสมอต้นเสมอป๋าย วางตั๋ววางต๋นหื้อเหมาะสมแก่ต๋นและตั๋ว ส่วนอันนี้เปิ้นฮ้องว่าสังคหวัตถุสี่ ส่วนตัสสะธรรม 10 ประก๋าน คือธรรมของพระราชา ได้แก่ นึ่ง หื้อตาน สอง มีศีล สาม ปริจาคะ บริจาค สี่ อาชวะ ความซื่อสัตย์ซื่อตรง ห้า มัทวะ คือมีความสุภาพอ่อนโยน หก ตะปัง คือมีความเพียร ความพยายาม อโกธะ ความบ่โขดบ่เคียด บ่ใจ๊อารมณ์ นี่ ข้อแปด อวิหิงสา ความบ่ว่าร้าย บ่กึ๊ดร้ายกับใผ ข้อเก้า ขันติ คือมีความอดทน ข้อ 10 วิโรธนัง คือก๋านฮักษากฎเก๋ณฑ์กติกาหื้อเที่ยงธรรม บ่มีอคติ บ่มีความลำเอียงใดๆ ถือความถูกต้องเป๋นประมาณ เจ้าศิรสาได้ตรัสตอบอย่างนี้ ต๊าวสักกราชปออกปอใจ๋ในปัญหาข้อตี้สอง ส่วนปัญหาข้อตี้สาม กำว่ารสคือสิ่งใด หน่อโพธิสัตว์เจ้าก็ตอบ ตรัสตอบว่า ร่างกายของคนเฮาครบถ้วน มีอวัยวะ 32 ประก๋าน ต๋ามธรรมเนียม ต๋ามธรรม ต๋ามปกติ เรียกว่ากาย และคนและนา ต๊าวสักกะฟังแล้วก็ปอใจ๋ ปอใจ๋ว่าถูกถ้วน 32 ประก๋าน ต๋ามธรรมเรียกว่ากายคนและนา ต๊าวสักกะฟังแล้วก็ปออกปอใจ๋ ก็เปรียบเหมือนรถ ต้องประกอบไปโดยสิ่งของต่างๆ นานา ครบถ้วนถึงจะเป๋นพาหนะนำไป ขึ้นไปขี่ไปใจ๊ได้ เปรียบเหมือนร่างกายของคนเฮา ต้องมีอวัยวะครบ 32 ประก๋านต๋ามธรรมชาติ นี่เรียกว่ากายคนและนา ต๊าวสักกะฟังแล้วปอใจ๋ต้อง ส่วนข้อสุดท้ายล่ะ ข้อตี้สี่ ถามว่า สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกปายหน้า เจ้าศิรสาตรัสตอบว่า มีสิ่งเดียว คือศีลห้า เจริญเมตตาภาวนา ถือเอากุณแก้วตังสามประก๋านเป๋นตี้จั้งตี้เปิ้ง นี่แหละจื้อว่าเป๋นสิ่งตี้จะทำหื้อรุ่งเรืองทั้งโลกนี้และโลกหน้า มีสิ่งใด ตอบว่ามีศีลห้า ตลอดถึงก๋านเจริญภาวนา ถือเอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้จั้งตี้เปิ้ง นี่แหละจื้อว่าเป๋นสิ่งตี้จะรุ่งเรืองทั้งโลกนี้และโลกหน้า ต๊าวสักกะเตวราชฟังกำตอบของศิรสาปออกปอใจ๋ ถูกต้องต๋ามขบวนความ หมู่เตวดาตังหลายป่วยข้าวตอกดอกไม้ปู๋จา สาธุกราบไหว้หน่อโพธิสัตว์เจ้า ต๊าวสักกะเตวราชก็กลับยังวิมานของต๋น ส่วนเจ้าศิรสาตี้อยู่ของต๋น ส่วนพญาพรหมทัตสวมกอดเจ้าศิรสา โอ้ ต๋อนแรกจะทำลายเนาะ ต๋อนแรกจะหาว่าเป๋น โอ้ หาว่าเป๋นขึดบ้านขึดเมือง หาว่าเป๋นกาลกิณีต่อบ้านต่อเมือง เอาคนมีเฉพาะหัวมาเป๋นลูกเขยนี่นะ โอ้ พญาพรหมทัตเข้าใจ๋ผิด หลังจากตอบปัญหาเรียบร้อยแล้ว อู้ ดีอกดีใจ๋ ยกขึ้นเป๋นแต้นบัลลังก์ อาสนะ กับนางสุวรรณกันธา หมู่เสนาอามาตย์แซ่ซ้องสรรเสริญ เสียงดังกึกก้องไปทั่วบริเวณท้องพระโรง ความปีติยินดี พญาสั่งหื้อเฉลิมฉลอง 7 วัน 7 คืน มีมหรสพเล่นกั๋นต๋ามอกต๋ามใจ๋ นี่เป๋นสาระในพระธรรมเตสนา ศิรสา ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังกั๋นในโอกาสหน้า สำหรับวันนี้ก็ขอนำรายก๋านพระธรรมเตสนาจาดกเรื่องศิรสาไว้เพียงแค่นี้ก่อน และขอนำรายก๋านนี้จากไปก่อน ก้อยปบปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับปอกศรัทธาญาติโยมทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ขอขอบคุณนะ คุณพิสมัย เทพดำรง ชิดบา คำนวณกำลังแข็ง ตี้ทักทายมาตางเฟซตางไลน์ ขอขอบคุณทุกเสียงทุกสาย วันนี้เวลาบ่มี บ่ได้เปิดสาย ขออำนวยอวยปอนหื้อกับปอกศรัทธาญาติโยมทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ มีโจค มีลาภ คิดปรารถนาสิ่งใดๆ อันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมะกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้น จุ่งจักมีอายุ วัณโณ สุขัง พลัง